자신을 아는 것이 진정한 지혜이다. 자신을 이기는 것이 진정한 강함이다. 이 명언은 자신을 이해하고 본인의 감정과 상처를 이해하는 것이 중요함을 말하고 있습니다. 마음이 평온할 때 누구와도 잘 어울릴 수 있다. 이것은 마음이 안정되어 있을 때만 진정한 인간관계를 이룰 수 있음을 말해줍니다. 우리는 자신의 행동에 대한 결과를 겪는다. 나쁜 결과에 대해 불평하지 말고 행동을 바꾸라. 이 명언은 우리의 행동이 결과를 만든다는 것을 말해줍니다. 종종 우리는 자신이 가장 큰 적이다. 이 명언은 우리가 종종 자신에게 가장 큰 상처를 줄 수 있다는 것을 상기시켜 줍니다. 변화는 피할 수 없다. 우리는 그것을 받아들이거나 그것에 맞서 싸울 수 있다. 인간관계 속에서 변화는 필연적이며 이를 받아들이는 것이 중요함을 강조하고 있습니다. 상처받은 마음은 우리 자신이 치유할 수 있다. 이 명언은 우리 자신이 상처를 치유할 수 있는 힘을 가지고 있다는 것을 말해줍니다. 평화는 외부에서 오는 것이 아니라 내부에서 오는 것이다. 이 명언은 진정한 평화는 자신의 내면에서 찾아야 함을 말해줍니다. 인내는 최고의 덕목이다. 이 명언은 인간관계에서 인내심이 중요함을 강조하고 있습니다. 자신의 과거를 이해하면 다른 사람을 이해하는 데 도움이 된다. 이 명언은 자신을 이해함으로써 다른 사람을 이해하는 길이 열린다는 것을 말하고 있습니다. 삶이란 자신을 찾는 여행이다. 목표는 그 여행을 즐기는 것이다. 이 명언은 삶과 인간관계를 즐기는 것이 중요함을 말해줍니다. 행복은 외부에서 오는 것이 아니라 내부에서 오는 것이다. 이 명언은 진정한 행복은 자신의 내면에서 찾아야 함을 말해줍니다. 우리는 모두 같은 하늘 아래 살고 있지만 모두 다른 별을 보고 있다. 이 명언은 우리 모두가 각자 다른 시각과 경험을 가지고 있음을 상기시켜 줍니다. 인생은 고난의 연속이지만 그 고난을 이겨내는 것이 삶의 목표이다. 이 명언은 삶의 어려움을 극복하는 것의 중요성을 말해줍니다. 겉모습을 보지 말고 마음을 보라. 이 명언은 사람을 판단할 때 겉모습보다는 그 사람의 마음을 보는 것이 중요하다는 것을 말해줍니다. 자신을 아끼지 않으면서 다른 사람을 아낄 수 있을까? 이 명언은 자신을 아끼는 것이 타인을 아끼는 첫걸음이라는 것을 말해줍니다. 사랑은 마음의 빛이다. 이 명언은 사랑이 인생을 밝게 만드는 힘이라는 것을 말해줍니다. 사람은 자신의 생각에 따라 세상을 바라본다. 이 명언은 우리의 생각이 우리가 세상을 보는 방식을 결정한다는 것을 말해줍니다. 삶은 끊임없는 배움의 과정이다. 이 명언은 삶이 계속되는 학습의 과정임을 말해줍니다. 모든 사람은 자신이 만든 행동에 대해 책임져야 한다. 이 명언은 우리의 행동에 대한 책임을 강조하고 있습니다. 우리는 자신이 선택한 길을 걸어야 한다. 이 명언은 우리가 책임감을 가지고 자신의 선택을 따를 것을 권고하고 있습니다. 자신을 아는 것이 진정한 지혜이다. 자신을 이기는 것이 진정한 강함이다. 이 명언은 자신을 이해하고 본인의 감정과 상처를 이해하는 것이 중요함을 말하고 있습니다. 마음이 평온할 때 누구와도 잘 어울릴 수 있다. 이것은 마음이 안정되어 있을 때만
진정한 인간관계를 이룰 수 있음을 말해줍니다. 우리는 자신의 행동에 대한 결과를 겪는다. 나쁜 결과에 대해 불평하지 말고 행동을 바꾸라. 이 명언은 우리의 행동이 결과를 만든다는 것을 말해줍니다. 종종 우리는 자신이 가장 큰 적이다. 이 명언은 우리가 종종 자신에게 가장 큰 상처를 줄 수 있다는 것을 상기시켜 줍니다. 변화는 피할 수 없다. 우리는 그것을 받아들이거나 그것에 맞서 싸울 수 있다. 인간관계 속에서 변화는 필연적이며 이를 받아들이는 것이 중요함을 강조하고 있습니다. 상처받은 마음은 우리 자신이 치유할 수 있다. 이 명언은 우리 자신이 상처를 치유할 수 있는 힘을 가지고 있다는 것을 말해줍니다. 평화는 외부에서 오는 것이 아니라 내부에서 오는 것이다. 이 명언은 진정한 평화는 자신의 내면에서 찾아야 함을 말해줍니다. 인내는 최고의 덕목이다. 이 명언은 인간관계에서 인내심이 중요함을 강조하고 있습니다. 자신의 과거를 이해하면 다른 사람을 이해하는 데 도움이 된다. 이 명언은 자신을 이해함으로써 다른 사람을 이해하는 길이 열린다는 것을 말하고 있습니다. 삶이란 자신을 찾는 여행이다. 목표는 그 여행을 즐기는 것이다. 이 명언은 삶과 인간관계를 즐기는 것이 중요함을 말해줍니다. 행복은 외부에서 오는 것이 아니라 내부에서 오는 것이다. 이 명언은 진정한 행복은 자신의 내면에서 찾아야 함을 말해줍니다. 우리는 모두 같은 하늘 아래 살고 있지만 모두 다른 별을 보고 있다. 이 명언은 우리 모두가 각자 다른 시각과 경험을 가지고 있음을 상기시켜 줍니다. 인생은 고난의 연속이지만 그 고난을 이겨내는 것이 삶의 목표이다. 이 명언은 삶의 어려움을 극복하는 것의 중요성을 말해줍니다. 겉모습을 보지 말고 마음을 보라. 이 명언은 사람을 판단할 때 겉모습보다는 그 사람의 마음을 보는 것이 중요하다는 것을 말해줍니다. 자신을 아끼지 않으면서 다른 사람을 아낄 수 있을까? 이 명언은 자신을 아끼는 것이 타인을 아끼는 첫걸음이라는 것을 말해줍니다. 사랑은 마음의 빛이다. 이 명언은 사랑이 인생을 밝게 만드는 힘이라는 것을 말해줍니다. 사람은 자신의 생각에 따라 세상을 바라본다. 이 명언은 우리의 생각이 우리가 세상을 보는 방식을 결정한다는 것을 말해줍니다. 삶은 끊임없는 배움의 과정이다. 이 명언은 삶이 계속되는 학습의 과정임을 말해줍니다. 모든 사람은 자신이 만든 행동에 대해 책임져야 한다. 이 명언은 우리의 행동에 대한 책임을 강조하고 있습니다. 우리는 자신이 선택한 길을 걸어야 한다. 이 명언은 우리가 책임감을 가지고 자신의 선택을 따를 것을 권고하고 있습니다.